বর্তমান বিয়া শাদিরে কেন্দ্র গরি যে সমস্ত রুসুমাত, কুপ্রথা আঁরার দেশর মইধ্যে চালু আছে, যেন নাকি বিয়ার আগদি দুলারে গোসল গরাইবো দে ভাবি, নুয়া বউ উগ্গা আনিলে ফারার মানুষ বেগ্গুন লাইন ধরে, নুয়া বউর চেহারা চাইলে সোয়াব বলে। এইল্লা হদি কুপ্রথা আঁরার দেশত সমাজ আরো বউত। বিয়া হয় দে ইন ওডা বছরে একবার গরে নে, ফত্যি বছর একবার একবার গরে নে, জিন্দেগিত একবার গরে দে। এক্কা গান টান ন অইলে বিয়ার নান লাগে নে? বেগ্গিনর সারাংশ অইলদে এক্কান, নমাজ যেন এবাদত, বিয়াও এবাদত। নমাজ যদি চাইর রাহাইতে নমাজর মাঝখানে দুই রাহাতত হনিক্কা গান গাইলে ইতারে যেন বেগ্গুনে ঝাঁডা জুতা দি বাড়ি মারিবো, বিয়ার আগে ফরে যদি এইল্লা গানর হনো অনুষ্ঠান গরে দে, ইতারেও ঝাঁডা জুতা দি বাইর গরন চাই। কিয়া? নমাজ এবাদত, নমাজর মাঝে গান আছে না? তো বিয়া এবাদত অইলে বিয়ার মইধ্যে কা গান থাইতো? আর যে মানুষ বিয়া গরিবার সতি গান বাজানা গরি আল্লারে নারাজ গরি গিয়ে, এই বিয়ার মাধ্যমে সন্তান সন্ততি অইবো দে উন জিন্দেগিত মা বাফর হতা মাইনতো ন। এতাল্লাই ইনত্তুন সমাজরে আস্তে আস্তে পরিবর্তন গরন। আল্লায় বেগ্গুনরে তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. اللهم آمين.